จะได้ลาสิกขาไปใช้ชีวิตทางโลก ดังนั้นเราต้องพยายามใช้ธรรมะให้มากๆ ชีวิตทางโลก เรียกว่ามีเครื่องล่อ มีอมิตรอันนี้ ล่อให้มันเกิดความสุขความสบาย เหตุดังนั้นหลวงพ่อพุทธทาสท่านจึงประพันธ์เป็นคำกลอนไว้ว่า ความเอยความสุข ใครๆ ทุกคนชอบเจ้าเฝ้าวิ่งหา แกก็สุข ฉันก็สุขทุกเวลา แต่ดูหน้าตาแห้งยังแคลงใจ ถ้าเราเผาตัวตัณหาก็น่าจะสุข ถ้ามันเผาเราก็สุขหรือเกรียมไหม้ เขาว่าสุขสุขเน้ออย่าเห่อไป มันสุขเย็นหรือสุขไหม้ให้แน่เอย สุขเย็นก็คือสุขมีธรรมะ มีความสงบ มีความเย็นอกเย็นใจ บ่ทุกข์บ่เดือดร้อนใจ แต่ว่าสุขอีกอย่างหนึ่งคืออาศัยการเผาลน อาศัยความร้อน อย่างเช่น นึ่งข้าวสุกก็ต้องมีฟืนมีไฟให้ความร้อนจึงสุก ผลไม้จะสุกก็ต้องอาศัยอุณหภูมิ อาศัยความร้อนจึงจะสุก อันนั้นเป็นสุขแบบเผาไหม้ ความสุขของฆราวาสก็เหมือนกัน ซึ่งบางทีเราก็อาศัยรูปล่อทางตา เสียงล่อทางหู กลิ่นล่อทางจมูก เอารสอร่อยมาล่อทางลิ้น ให้สัมผัสอันดีๆ นุ่มๆ ถูกใจมาล่อทางกาย เป็นความสุข แต่ว่าความสุขนี่อาจจะเกิดความทุกข์มื้อใดมื้อหนึ่งก็ได้ เพราะว่าเมื่อตาเฮา หูเฮา จมูก ลิ้น กาย มันเกิดความเบื่อหน่ายในรูปเก่าๆ เสียงเก่าๆ กลิ่นเก่าๆ รสเก่าๆ สัมผัสเก่าๆ แล้ว มันก็จะเกิดความบ่พอใจ อยากจะผลักออก อยากจะให้หนี มันบ่มีหม่องพอ อยากได้อยู่เรื่อย ใหม่อยู่เรื่อย เนี่ยเป็นความสุขแบบดิ้นรน แบบเผาไหม้ ซึ่งบางทีก็อาจจะไปล่วงละเมิดสิทธิของผู้นั้นผู้นี้เขา ก็เกิดทะเลาะตีกันฆ่ากัน นี่แหละ เพราะฉะนั้นเราต้องรู้จักเฮ็ดบุญเฮ็ดกุศล คุณงามความดี เพราะว่าชีวิตเฮานี่บ่แม่นจะเกิดมามีแต่อยู่แต่กิน มีแต่ความสุขทางตา หู จมูก ลิ้น กาย ใจเท่านั้น ยังจะต้องสร้างคุณงามความดี สร้างบุญบารมี เป็นปัจจัยในภพหน้าชาติหน้า ฉะนั้นก็หลวงพ่อก็ขออนุโมทนาให้ทิดหลิวเป็นทิดแล้วบัดนี้ ให้มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ เจริญรุ่งเรืองในชีวิต การงานทางโลกทางธรรม ยิ่งๆ ขึ้นไปด้วยเทอญ